다이소 후라이팬 싼 맛에 샀더니 응. 진짜 쓰레기였어. 잘 먹겠습니다. 잘 먹겠습니다. 맛있다. 진짜 맛있다. 진짜 맛있다. 무도 잘 익었는데. 그치, 어제 해놓은 거가지고. 김도 같이 먹을걸. 깜빡했다. 그래? 두고 올까? 곱창김 말고 조미김. 고마워요. 꽃게탕 진짜 맛있다. 맛있다. 이거 와사비 올려 먹는 게 진짜 맛있는 거야.
응. 나올 물기가 없을 정도로 꽉 짜지. 응. 오, 대박. 그 정도면 될 것 같은데요? 네. 고마워요. 혹시 물기자라고 부른 건가요? 네. 난 이거 손목 아파서 못해. 그럼요. 제가 해야죠. 그럼 갈게요. 생수를 하는 것 같아요. 짠. 예. 잘 먹겠습니다. 아, 잘 먹겠습니다. 난 샐러드 먼저 먹어야지. 설탕 스파이크 튀면 안 되니까. 좋은 생각인 것 같은데. 참 맛있다. 이거 진짜 맛있다. 진짜 맛있지? 나 아까 간 봤는데도 맛있더라고.
어머.